먼저 백가의 장점은 야 나는 이게 백가 제기차기인 줄 알았는데 재채기 장점은 그런 게 있어? 아니 근데 우리도 이걸 처음 들었어. 줄임말이겠지. 아니 재채기가 뭐야? 제기차는 듣는 건가? 재채기가 내 장점이 나는 내가 어릴 때 재채기를 되게 잘했었어. 그래서 책을 잘하는 건 뭐야? 연속으로 거의 한 20번 넘게 했었거든, 연속으로. 아 기침하고 재채기하고는 다르다. 다르지. 그래서 휴직 갖고 이거 그것도 장점이 들어가는 거니? 행거칩 아니고 휴지야. 아 그걸로 코 이렇게 살살 딱 가볍게 넣고 해서 꽂아 놓으면 나는 네버엔딩 재채기를 할 수가 있어. 이거를 이렇게 특이하다 그것도. 이렇게 말어. 그 정도면 찌르는 거 아니야? 어떻게 날카로운 거 아니야? 아니 휴지를 어떻게 그렇게까지 날카롭게 만들어? 코에 꼽아놓겠지. 간질간질하잖아. 이상- 딸꾹질 할 때 저렇게 해서 이상한 거 하나도 없어. 그냥 요거를 이렇게 말아가지고 천천히 넣어가지고 코 안으로 들어간 거 아니야? 아니 괜찮아. 코 안으로 넣으면 이제 이만큼 들어간 거 코 같은데. 끝에 하는 느낌이 있어. 그러면 이 팀이 어떻게 20주년이 됐지? 야 이거 뭐 튀는 거 아니야? 내가 진짜 예능을 했지만 진짜 예능 사상 진짜 세상에 없던 개인이다. 그래. 지금까지는 이런 개인이 없었어. 진짜 역대급 개인기다. 본 적 없어. 개인기 대박이다 이거. 마지막에 아 소리 지르는 거. 뭔지 알겠지 이거. 좋았어. 야 백가 알레르기약 감고 들어오겠는데?